สบายดีพี่น้อง สบายดีสุผู้สุคนจ้า สวัสดี คลิปที่สองหลังจากเก็บเห็ดปลวกมาสมาคัด พี่น้องเอ้ย ขนลุกขนชัน เกือบจะได้พ้อเห็ด มันกะโพดกว่าเห็ดเด้อ ประมาณ 5 ถึง 6 โลอยู่นี่นะพี่น้อง เกิดมา โอ้ย ฮ้อน โพดบ่เห็ด มาเด้อบ้านเมืองขวัญเอ้ย มาเบิ่งเห็ดนำกันพี่น้อง หมู่เดียว ประมาณ 5-6 กิโล คันฝนบ่ตกห่ำนะ ซ้ำเสียนี่ มาเลือกเห็ดนะ มึงนี่ จะเก็บอยู่ไหน ของเก็บมื้อวัน ฝนบ่ตกห่ำนี่ ป๊าด ซ้ำสิคัก แต่ดอกใหญ่ๆ แม่เห็ด ปวดโพ กินกับปลานิลพี่น้องเอ้ย โอ้ยแม่เห็ดเอ้ย ฝนคือจังบ่ตก อ่ำกันมันอ้าว มันบ่มีฝนนี่ ซ้ำสิพา ซ้ำสิงามเห็ดนี่ ประมาณ 5 โล เห็ดละโงกก็ออกแท้ออกว่าเลยพี่น้อง เกิดมาเพื่อรับใช้เจ้า ฝนบ่หนาห้ามมันเลย บ่นึกว่าเห็ดสิหมู่ใหญ่ปานนี้พี่น้องบ้านเมือง ปวดหัว ดอกก็ใหญ่ๆ คันเห็นช่องจูมช่องหัวผู้มันสิแบบสับหลาบ มันสิงามแฮง เดี๋ยวรอบปลายสิไปหาอีกพี่น้อง ก็เกินโพด เกิดมาครั้งแรกในชีวิตก่อนได้เก็บเห็ดหมู่หนึ่งเป็น 4-5 โล 5-6 โลปานนี้พี่น้อง เกินไป สะออนเด้ โอ้ยแม่ บ่ได้แกงแซ่บเด้อจ้า บานนี่กะค่ะ มันแฉะฝนซื่อๆ โอ้ยแม่เห็ด เอื้อยเพิ่นไปไล่มองต่อพี่น้อง นัดกันรอบบ่ายจะสิไปหา ดำเด้าหน่อย เสื้อดำเด้าหน่อย มาเด้อขวัญเอ้ย ได้เก็บเห็ดหมู่ใหญ่ ตัวปีหัวฟ้ากว่าหมู่ คักคัก พา กันคัดเห็ดพี่น้องเบิ่งนี่ โพดพอ โพดพอ เห็ดความหนักนะประมาณ 5 กิโลอยู่เบิ่งนี่ คัด คันฝนบ่ตกห่ำนี่ หรือว่าพ่อเมื่อวานนี่ กำลังจูมได้เมื่อวานนี่ มันบานไวจนฝนตกเนาะ คืนนี้ฝนตกเบิดคืนพี่น้อง เมื่อวานก็ตกเบิดมื้อ ตกแฮงพร้อม ฝนมันเลยยืด เห็ดมันยืดโพนนั่นนะ แต่ยังแข็ง ยังแบบ ป๊าบ มึงนี่ หมู่เดียว โพดโพ เจ้าเคยพ้อบ่อีพ่ออีแม่ คันจูมนี่ได้เงินประมาณ 2,000 ก็ได้นะ คันจูมก็สิฮอกสิโฮเต็มได้เลย โพดอีพ่ออีแม่เห็ด ดอกก็มีแต่ดอกใหญ่ๆ พี่น้องเอ้ย สิไปเลาะก่อนแม่มึงก่อนนะ แม่สิมาตอนใดวะ ตอนเพล เห็นแล้วก็อยากไปเลาะอะไรนะพี่น้อง ไปเลาะเบิ่ง อีพ่ออีแม่เห็ดกะโพดว่าเห็ดพี่น้องบ้านเมือง คัดกับหลานแล้ว แล้วพี่น้องเบิ่งในเห็ดนะ ความงามนะ อีพ่ออีแม่เห็ด คันฝนบ่ตกห่ำ หรือว่าคันพ่อเมื่อวานมันสิประมาณนี้ มันสิแบบ สิงามแบบนี้เลยพี่น้องนี่ แต่ดอกใหญ่ๆ เห็ดปวกปีเลยเนาะ ป๊า เบิ่งแหน่ เจ้าเบิ่งซอยข่อยเนี่ย เป็นหยังเห็ดหมู่เดียว ก็เกินคำบรรยายโพด หากเสียอย่างเดียวฝนตกห่ำแล้ว ค่อยล้างส้ม เอามาแกงกะแซ่บพี่น้อง เอามาผัด มันแข็ง แต่ว่ามันหนามันสิออกไปสิเลยแหละ เพราะว่าฝนตกห่ำ มันฝนแฮงมาหลายมื้อแล้ว คันไปเห็ดออกช่วงเอ้านี่ป๊า ความงามบ่ให้เว้าถึง สุดยอด จะได้ฝากบรรยากาศ พี่น้อง มันกะโพดโพอีหลีละออเห็ดนั่นนะ เจ้าเบิ่งนี่ เห็ดหมู่เดียว อยากพ้อจูมเด้ พ่ออีแม่เห็ด ตื่นเต้นจนบ่มีแนวสิเว้า เกิดมาพ้อกับแม่น้องตี้ปีที่แล้วนะงาม เพราะว่าฝนบ่ตกห่ำเด้ แต่ก็บ่ได้หลายปานนี้ อันนี้มันหลายโพด คันจูมก็สิโอ้ยซั่วอยู่นะบ้านเมือง ก็สิส้มล้างแกงแซ่บๆ นึ่งนำ ที่สุดของที่สุด นั่งเลือกโดนๆ บ่สิแล้วพี่น้อง เพราะว่าฝนตกซุมื้อ ได้เห็ดมันออกใส่ฝนมันก็สิเปื่อยแหน่ มันบ่คือเห็ดออกเอา มันสิงาม ดอกสิเกลี้ยงไปลอย สิแข็ง สิบ่บานไว เมื่อวานนี้พ่อนอ้อมไอ้เห็ดละโงก มื้อนี้พ่อนอ้อมเห็ดปวกพี่น้อง เฮ้ย สุดยอดอีหลี โพดโพบักโมบักแตง จ้า คลิปสองสิฝากบรรยากาศไว้ส่ำนี้ละ ถ้าเอื้อยมาแล้วเพิ่นสิขายหรือเพิ่นสิอิหยัง สิได้ล้างนึ่ง ได้ล้างแกง และมันหลายอีหลีหรอ รอบแลงสิพากันไปหาใหม่อยู่พี่น้อง โพดไปเห็ดหมู่ใหญ่ ครั้งแรกที่ข้อยได้เก็บเห็ดหมู่ใหญ่ขนาดนี้ คันจูมกะสิประมาณ 5 โลนี่แหละ มันดอกใหญ่เด้ เห็ดหัวปี ดอกใหญ่แฮง สิได้ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องจ้า บ่ได้ไปเห็ดละโงก แต่กะหมานเห็ดปวกจ้า โพดโพ ถึงสิบานเฮากะมีความสุข เพราะมันแข็งมาก เห็นบ่นี่ ฝนมันตกห่ำใส่ แข็งตะปุตะเปาะ แต่มีแต่ดอกใหญ่ๆ ก็สิสดแซ่บนะ ปล่อย มันเกินต้านอีหลีหรอ ถ้าเอื้อยมาแต่ของก่อนจะสิพากันไปหา ฝ ากบรรยากาศไว้ส่ำนี้แหละจ้า สบายดีเด้อพี่น้อง รอบสองพี่น้อง ย่างเข้ามากะพ้อโลด ว้าย จูม ข่อยพ้อจูมพี่น้อง หมานมามื้อนี้ย่างเข้ามาข่อยกะพ้อเลยจ้า ตรงนี้ ตรงนี้ สะพักงามแต่เห็ดนั่น โอ้ย บ้านเมือง มันลามได้ เบิ่งคักๆ ได้ มันลามได้ หมานอีหลีพี่น้อง ว้าย เอ้ย ย่างเข้ามากะพ้อก่อนหมู่เลยจ้า สะออนเด้ ไปกับกระเทย งามเด้บ้านเมือง ว้าย พี่น้อง เขาเจ้ายังเป็นบ้าหาเห็ดละโงก หาเห็ดปวก เฮาหาก่อนเขา เด้อพี่น้อง เข้ามาแล้วกะพ้อไปด้วยควันเอ้ย ได้เก็บเห็ดปวกกันจ้า อิ้ว คักเด้ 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 ย่างเข้ามากะพ้อโลด คักเด้จ้า เห็นว่าฝนตกห้ามมันอยากบานไว้เห็ดนะ ตรงนี้พี่น้อง อยากคักๆ เลยเนาะ งามๆ กระเทย เฮ้ย โอ้ย เก็บเห็ดปวก พ้อเห็ด ม่วนเด้ ม่วนเด้ พ้อเห็ดอีกแล้ว ปวก เห็ดปวก ได้เห็ดปวก มาได้เห็ดปวกต่อเนาะ นี่ พวกเขาว่าได้หัวมาก่อนหมู่ เห็ดปวกแถวไซ ปวกหมู่ใหญ่แท้ใด ดินของหมู่ใหญ่เด้ มันฮักกะพ่น จะเบิ่งนำข่อยแน่นี่นะ ก็เป็นรักฮักกะพ่นอีหลีหรอพี่น้อง ดอกงามๆ แฮงเด้ เข้ามากะพ้อ เจ้าบุญวาสนา วันได้ย่างไปซ้ำได้พี่น้อง เข้ามาแล้วกะพ้อรถใด ฮักกะพ่นมันเคลียร์คักๆ เด้อ ฮักกะพ่นคักอีหลีมึงแม่ ฮักกะพ่น ฮักกะนี่พี่น้อง ว้าย ม่วนเด้บ้านเมือง คักเด้ ผักกะหลอกคักๆ เด้อ มันลามได มันหมู่ใหญ่ได้แก่คักเด้ ฮักกะพ่นเห็ดนั่น โอ้ย เหยียบ โอ้ย พี่นางมันลามข่อยน่ะ เหยียบเบิ่งแน่ โอ้ย เห็ดฮักกะพ่น เบิ่งแน่ เป็นคนบ่เป็นเนาะ เคลียร์ไป เคลียร์เบิ่งคักๆ เห็ดมันฮักกะพ่นบ้านเมือง โอ้ย บ้านเอ้ย เอ้ยเอ้ย ม่วนเด้ นี่ ไปหมานคือเฮาล่ะจ้า ฮู้ก่อนหมู่ ย่างเข้ามากะพ้อก่อนหมู่จ้า ก็เป็นหลักคู่ให้จ้า คักอีหลี งามเด้ เห็ดมันฮักกะพ่นอีหลีหรอเด้อพี่น้อง เคลียร์ เฮ้ย เอาได้ไหม เบิ่งนี่ เคลียร์คักๆ เบิ่งแน่ เคลียร์คักเด้อ เบิ่งแน่ สำราบอยู่ เบิ่งแน่ เบิ่งแน่ มันฮักกะพ่น คักอยู่ เคลียร์คักๆ เด้อ อิ้ว ฮักกะพ่นขึ้นแต่ดินอีหลีหรอ นี่นี่ ฮักกะพ่นอีหลีหรอ นี่นี่ เคลียร์คักๆ เคลียร์คักๆ มาแล้วมื้อนี้ เข้ามากะพ้อโลด ฮักกะพ่นคักแน่ คลิปก็อยากถ่ายพี่น้องเอ้ย เก็บก็อยากเก็บ